Telangana TRS government is the most corrupt government of this country. This is what Narendra Modi was telling to the people of Telangana. Narendra Modi gari statement manam chustunnam mana rashtram lopala ekkada kuda amalu cheyani padakalu adoka B team laga ippudu unnatundi BRS party edaithe undo Narendra Modi BJP prabhutvaniki oka B team laga panjayadam anadi manam gamanistunnam. In the last 5 years I was also power minister in Siddaramaiah government. We had only 10,000 megawatt of power. Now we had 23,000 megawatt of power. But last 4 years BJP, their partner, could not produce power. But still we are giving 5 hour power to the every farmer in the drought situation. But we are committed for 7 hours power to the state. But Telangana Congress party will deliver whatever we have promised to the people of Karnataka with Telangana. Yoka gatamlo 10000 megawattla vidyut utpattaithe gatamlo vidyut shakti shaka mantri ga unnatundi tanu 23000 megawattlaku vidyut shaktini Siddaramaiah prabhutvamlo penchadam jarigindi. అక్కడ కర్ణాటక రాష్ట్రంలో రైతులందరూ కూడా విద్యుత్ మొత్తం కూడా మేము ఆమెనిచ్చిన విధంగా నెరవేర్చడం జరుగుతుంది. ఐ యామ్ ఆస్కింగ్ మిస్టర్ కేసీఆర్ అండ్ కేటీఆర్ ఐ విల్ మేక్ ఎ బస్ యూ సే యూ ఆల్ కమ్ విత్ యువర్ టీమ్ ఆఫ్ మినిస్టర్స్ జస్ట్ 10 కిలోమీటర్స్ వాట్ ఎవర్ వి హావ్ ప్రామిస్డ్ వి హావ్ డెలివర్డ్ యు ఆర్ టెల్లింగ్ దట్ వి ఆర్ నాట్ గోయింగ్ టు డెలివర్ కర్ణాటక ఇస్ ఎ స్టేట్ whatever we promise we deliver. All the relatives of Telangana are there in Karnataka. You ask them whenever you give a time, I am ready to come with you, take you in a bus and show what we have done to the people of Karnataka. Mukhyamantri KCR ku nenu saval visurtunanu ikka Telangana unnatundi Tandoor Kodangalu Pargi Vikarabad prantalu gaakunda Telangana lo unna vala bandhulu Karnataka lo chaala mandi unnaru. నువ్వు ఎప్పుడొస్తా అంటే అప్పుడు నేను బస్సు పెడతా, ఆ బస్సులో కర్ణాటక వెళ్దాం, అక్కడ ప్రయాణం చేద్దాం, అక్కడ చూడు మేము విద్యుత్ ఎట్లా ఇస్తున్నాం, మేము ఇచ్చినటువంటి 5 హామీలు ఏ విధంగా అమలు చేస్తున్నామో నువ్వు ఎప్పుడైనా రా నీకు చూపిస్తా అని చెప్పి నేను సవాల్ విసురుతున్నా అని చెప్పి తెలియజేస్తున్నాను. సోనియా గాంధీ అండ్ రేవంత్ రెడ్డి హాస్ అనౌన్స్ మల్లికార్జున్ ఖర్గేజీ ఈజ్ అవర్ ఏసీసీ ప్రెసిడెంట్ ఈజ్ ఫ్రమ్ ది బార్డర్ ఆఫ్ దిస్ ఏరియా. He has announced that Mahalakshmi 2,500 rupees, 2,500 rupees every month, gas cylinder 500 rupees, free travel in buses, that will be honored. Mallikarjun Kharge garu mana Hyderabad lo chadukoni ee prantham nunchi Gulbarga ki veltaru, mana prantaniki chira parichayulu. Alanti vyakti Hyderabad kochi Sonia Gandhi gar samakshamlo announcement chesinadu. Mana Mahalakshmi padakam lopala ఈ యొక్క 2,500 పెన్షన్ తో పాటు మహిళలందరూ కూడా ఉచిత ప్రయాణం చేస్తామని చెప్పి కూడా చెప్పడం జరిగింది. 500 రూపాయలకే గ్యాస్ సిలిండర్ కూడా ఇస్తామని చెప్పి మహిళలకు అందరు కూడా హామీ ఇవ్వడం జరిగింది. గృహజ్యోతి స్కీమ్ ఆల్సో వి హావ్ అనౌన్స్ ఫ్రమ్ ది నెక్స్ట్ మంత్ ఆఫ్టర్ కాంగ్రెస్ పార్టీ కమింగ్ టు పవర్ ఆల్ ఆఫ్ యూ విత్ 200 యూనిట్ యు ఆల్ విల్ గెట్ 0 పవర్. Zero bill will be given to you. December 9th tarikh roju Revanth Reddy garu Lal Bahadur Stadium lo 10:30ku mukhyamantri ga santakam cheyagane Rashtralangana rashtramlo unnatundi peda prajanikaniki nivasalaku intiki uchita currentulu 200 unitla varaku rashtravyaptanga istaman cheppi prakatana chestunnam. For all our elder parents who are getting pension chetayilu Chevita. 4,000 rupees will be given to every woman in the family. కుటుంబంలో ఉన్న వాళ్ళు అది పెద్ద అయినా ముసలైన కావచ్చు ముసలామే కావచ్చు వయోవృద్ధులు ముసలోళ్ళకి ఇప్పుడు ఉన్నటువంటి 2,000 పెన్షన్ ని 4,000కు పెంచుతామని కూడా ప్రకటిస్తున్నాం. ఇన్ రైతు భరోసా స్కీమ్ ఆల్ ది ఫార్మర్స్ విల్ గెట్ 15,000. All the agriculture labor will get 12,000
and for paddy growers 500 rupees extra bonus will be given to all of them. రైతు భరోసా పథకం కింద ప్రతి ఎకరానికి ప్రతి రైతుకు 15000 రూపాయలకు పెన్షన్ మనం ఇస్తామన్న విషయాన్ని మీకు అందరూ కూడా తెలియజేస్తూ భూమి లేని నిరుపేదలు ఎవరైతే ఉపాధి హామీ కూలీలు గాని ఇంకొకరు గాని వాళ్ళందరికీ కూడా 12000 రూపాయలు ఒకరొకరికి ఇంట్లో భార్య భర్త ఉంటే 24000 రూపాయలు ఇస్తాం వరి పండించే రైతులకు ప్రభుత్వం ఏదైతే ధర ఫిక్స్ చేస్తుందో దాని మీద బోనస్ గా 500 రూపాయలు ఇస్తామని చెప్పి కూడా ప్రకటన చేయడం జరిగింది అండ్ ఇంద్రా హౌసెస్ ఆ ఇంద్రమ్మ ఇందులో 5 lakh rupees ఫర్ ది హౌసెస్ అండ్ ఫ్రీ సైట్స్ వాట్ ఎవర్ ఇస్ ప్రామిస్డ్ యువన్ అట్ ది టైమ్ ఆఫ్ రాజశేఖర్ రెడ్డి విల్ బి కంటిన్యూడ్ అండ్ ఇట్ విల్ బి ఇంప్రూవ్డ్ ఇందిరమ్మ ఇండ్ల నిర్మాణం గతంలో లక్షల ఇండ్లు నిర్మాణం చేసిన మనము మన జిల్లాలో కూడా లక్షల ఇండ్లు కట్టినాం మళ్ళీ ఇందిరమ్మ ఇండ్లని మనం ఇంటి స్థలం లేని వాళ్లకు ఇంటి స్థలం కూడా ఇచ్చి ఇందిరమ్మ ఇండ్ల నిర్మాణం 5 లక్షల రూపాయలతో ప్రతి వ్యక్తికి ప్రతి కుటుంబానికి కూడా నిర్మిస్తాం అండ్ ఆల్ ది యూత్స్ స్టూడెంట్స్ హూ వాంట్ టు డూ గుడ్ ఎడ్యుకేషన్ 5 lakh rupees ఇస్ బీన్ గివెన్ గ్యారంటీ దట్ ఆల్సో విల్ బి హానర్డ్ ఫర్ ది యూత్ ఆఫ్ దిస్ తెలంగాణ వచ్చే ప్రభుత్వం లోపల యువ వికాసం అనే కార్యక్రమం పెట్టి విద్యార్థులందరికీ కూడా 5 లక్షల రూపాయలతో ఒక డెబిట్ కార్డ్ క్రెడిట్ కార్డ్ ఎట్లుంటుందో విద్యా భరోసా అనే ఒక కార్డు ఇస్తాం తల్లిదండ్రులు ఫీజు చెల్లించాల్సిన అవసరం లేదు పిల్లలే వాళ్ళ యొక్క పాఠశాలలో కళాశాలలో ఫీజు చెల్లించి చదువుకునే పరిస్థితి వచ్చే ప్రభుత్వంలో కల్పిస్తామని చెప్పి స్పష్టంగా తెలియజేస్తూ అదే పథకం లోపల ప్రతి మండల కేంద్రంలో అంతర్జాతీయ స్థాయి పాఠశాలలు కూడా ఏర్పాటు చేస్తామన్న విషయాన్ని తెలియజేస్తున్నాం టుడే ఐఎమ్ టెలింగ్ యూ టుడే ఐ హవ్ కమ్ టు తెలంగాణ అండ్ టెల్ యూ whatever 6 guarantee telangana pradesh congress committee under the leadership of Revanth has been given it is better than karnataka 5 guarantee I would like to tell you rabaye Revanth Reddy garu mukhyamantri ga chepattavoye mottamodati santakam karnataka rashtramlo ye vidhanga ide 5 padakalaku santakam chesinamo 9th tarikh roju Revanth Reddy garu mukhyamantri ga gaane mee andari samakshamlo lal bahadur stadium lo ఈ యొక్క 6 పథకాల పైన మొట్టమొదటి సంతకం పెట్టడం జరుగుతున్న విషయాన్ని తెలియజేస్తున్నాం యు ఆల్ బి అష్యూర్డ్ ఐ హావ్ సీన్ ది క్రౌడ్ ఐ హావ్ సీన్ ది యంగ్స్టర్స్ ఐ హావ్ సీన్ ది ఉమెన్ ఐ హావ్ కాన్ఫిడెన్స్ మిస్టర్ మనోహర్ రెడ్డి విల్ విన్ మోర్ దెన్ 25,000 ఓట్స్ హియర్ మనోహర్ రెడ్డి గారు ఒక 50,000 మెజారిటీతో తప్పకుండా గెలిపియాలని చెప్పి కోరుతున్నాను ఇన్ ది డిఫికల్ట్ టైమ్స్ ఇన్ ది లాస్ట్ ఎలక్షన్ యు హావ్ ఓటెడ్ ఫర్ ది కాంగ్రెస్ పార్టీ బట్ ది ఎమ్మెల్యే హస్ డిచ్డ్ బట్ యు షుడ్ నాట్ సపోర్ట్ ఎ బ్యాక్ స్టాబర్ యు కెన్ సపోర్ట్ ఎన్ ఎనిమీ యు షుడ్ నో దట్ ఇస్ వై వి హావ్ డిసైడెడ్ మనోహర్ రెడ్డి ఇస్ ఎ లాయల్ కాంగ్రెస్ మ్యాన్ హి విల్ బి ఇన్ కాంగ్రెస్ మ్యాన్ యు షుడ్ సపోర్ట్ హిమ్ గతంలో రోహిత్ రెడ్డికి మీరంతా కాంగ్రెస్ పార్టీ అభ్యర్థిని గెలిపిస్తే మన పార్టీకి కన్న తల్లి లాంటి పార్టీని మోసం చేసి బీఆర్ఎస్ పార్టీలో చేరిండు కానీ మనోహర్ రెడ్డి మన కాంగ్రెస్ పార్టీ సిద్ధాంతాలకు కట్టుబడి ఉంటాడు కాబట్టి మీరు ఆయనను గెలిపించాలని చెప్పి కోరుతున్నాం వన్స్ అగైన్ ఐ వుడ్ లైక్ టు టెల్ యు ఆన్ 9th డిసెంబర్ దేర్ విల్ బి ఏ క్యాబినెట్ మీటింగ్ దేర్ విల్ బి ఏ కాంగ్రెస్ గవర్నమెంట్ కాంగ్రెస్ గవర్నమెంట్ విల్ ఇంపెక్ట్ ఆల్ ది గ్యారంటీ అండ్ గివ్ ఏ గుడ్ గవర్నెన్స్ ఇన్ ది స్టేట్ డిసెంబర్ 9th తారీఖు రోజు లాల్ బహదూర్ స్టేడియం లోపల కాంగ్రెస్ ప్రభుత్వం ప్రమాణ స్వీకార కార్యక్రమం 10:30 గంటలకు ముహూర్తం ఫిక్స్ చేయడం జరిగింది ఆ ప్రభుత్వం ఈ 6 గ్యారంటీ పథకాలను తప్పకుండా పూర్తి చేస్తుందని మీకందరూ కూడా స్పష్టంగా తెలియజేయదలుచుకున్నాను లాస్ట్ ఐ వుడ్ లైక్ టు టెల్ మిస్టర్ చంద్రశేఖర్ రావు అండ్ ఫ్యామిలీ విల్ టేక్ రెస్ట్ ఇన్ ది ఫార్మ్ హౌస్ లెట్ దే టేక్ రెస్ట్ లెట్ కాంగ్రెస్ పార్టీ విల్ రూమ్ ది కలూర్ తెలంగాణ కల్వకుంట్ల చంద్రశేఖరరావు గారు ఈ ఎన్నికలు అయిపోయిన తర్వాత తన ఫామ్ హౌస్ కి రెస్ట్ తీసుకోవడానికి వెళ్ళిపోతాడని చెప్పి